मोदी से यही मिला था ना जो निकल रहा है। आगे बढ़ाओ ले उस्ताद, लड़ेंगे लग रहा है इन लोग। बुबू देखिस बुबू এটা কে দিকে আসছে? ও কি চিড়িয়া খায়। বাবা তুইও সামনে তোর ফটো নেবো এখানে, এসএল এখানে দেখে দি। আসছে না ছেড়ে শেরওয়ালি মাত কি জয়। আচ্ছা নিয়ে